บ่พ่อเฒ่า ไม้นี่ไม้ไผอยู่ตารางนี่ ของอ้ายเราบ่ เออ ของอากวางบ่แม่นบ่ บ่แม่น บ่แม่น เออ มันอยู่ มันถูกต้องอยู่นำกันบ่ได้ อยู่นำกันบ่ได้ บ่ได้ มันบ่ถูก บ่ถืกกันบ่ เวลาเจ็บเป็นแล้วเบิ่งแยงกัน เออ มาอยู่นำกันบ่ได้ โอ้ ฉะนั้นเราผิดกันยาก ผิดกันเถียงกันน่ะยากเนาะ นี่แหละฮะ มันมีเฮือนอยู่ อ๋อ ตัวนั้นแหละ ดินตัวนี้หา ดินตัวอยู่ลุ่มนี่หา เป็นดินเจ้าบ่ หรือดินไผ นี่ถ้าปลูกอันนี้แหละ ดินอ้ายบ่ ฮะ อ้าย ผู้อ้ายแล้วเจ้า เดี๋ยวว่าดินเฮานี่ ดินนี่เป็นดินเจ้าบ่ เออ ดินเฮานี่ และเจ้าของขึ้นสุดนี่นำเจ้าบ่ หรือว่านำไผ กราบสบายดี เอฟซี เบิดสุขุสุคนเนาะพี่น้องเนาะ โอ้ พี่น้องเอ้ย เสียงแหบอีกแล้ว เป็นลีกอะ มื้อนี้มาหาน้องตุ้มพี่น้องเนาะ เพราะว่าเอาเครื่องที่ซื้อนี่มามอบให้น้องตุ้ม ซึ่งตอนนี้หา เบิ่ง ย่างไปหาพ่อเฒ่าก่อน คือเงียบแท้พี่น้องเอ้ยเนาะ คนเขาออกไปทางใดเบิดเนาะ บิลลี่ก็บ่ค่อยสบายปานใดพี่น้องเอ้ย ช่วงนี้อากาศเปลี่ยนเนาะ เอ้า สบายดีพ่อเฒ่า เอ้า เฮ็ดหยังคือนั่งอยู่นี่เนาะ นั่งตากแดด หนาว เออ นั่งไผเท่าบอน เอ้า คนคือบ่ค่อยเห็นมี ไปไสแล้วเด็กน้อยสองคนนี่ ไปเลย ไปไสเนาะ ไปโรงหมอมัน เออ เอ้า ทาง เป็นอิหยังพ่อเฒ่า แล้วเป็นหยัง บ่ได้เป็นหยัง บ่ได้เป็นหยัง เออ ไปกวดบ่ เออ บ่แม่นไปกับเบาใจบ่จักพี่น้องเนาะ แม่น แม่น แม่นบ่ โอ้ แสดงว่า บางเทื่อมา บางเทื่อ พ่อแม่เรา พ่อแม่เราก็ไปนำบ่ เขาไปนำกันเบิดเลยบ่ เออ โอ้ ไประวัง 3 โมง ไปวาง 3 โมงนี่ โอ้ มันคือนอนบ่คือ โอ้ ยังโมโหเนาะ แน่พี่น้องเอ้ยเนาะ สิได้กลับออกเมือแล้วซั่น บิลลี่กะ พอดีเอาเครื่องมามอบให้ลาวกะ น้องบ่อยู่กะ สิปะไว้ก็บ่ได้พี่น้อง ต้องเอาให้กับมือลาว เพราะว่ามีเงินสด 400,000 ที่บิลลี่จงไว้เนาะ แล้วก็มีข้าวสารสองกระสอบ ซึ่งอีกสอบหนึ่งอะเป็นของพี่ดาเนาะ พี่ดาคนที่ซื้อโต๊ะซื้อหยังนี่แหละพี่น้องเอ้ยเนาะ แต่ว่าทางบิลลี่กะพอดีมีผู้ใหญ่ใจบุญเพิ่นฝากเงินมา 3,000 ซึ่งบิลลี่ก็ไปซื้อมาม่าปลากระป๋องแล้วก็ข้าวสารเพิ่มอีกพี่น้องเอ้ยเนาะ เป็นสองเจ้า เจ้าหนึ่งข้าวสารกระสอบหนึ่ง อีกที่เหลือเนี่ยเป็นของเจ้าหนึ่งพี่น้องเนาะ ซึ่งเขามานี่น้องบ่อยู่พี่น้องเอ้ยเนาะ โอ้ย ย่านได้ลบออกเมือแล้วพี่น้องเอ้ยเนาะ พอแฮงเพื่อน้องสิมา อาจจะเป็นมื้อใหม่ก่อน คันซั่นกะ เบิ่ง ขออนุญาตเบิ่งบ่อนอยู่แหน่เด้อ เจ้าของบ่อยู่พี่น้องเอ้ย ไฟนี่เขาดับเบิดอยู่บ่ เขาไปนี่พ่อเฒ่า อันตรายเด้พี่น้องเอ้ยเนาะ ฟืนไฟนี่เฮาต้องกวดกาข้างในเด้อก่อนสิไปนี่ จักหม้อต้มข้าวจักอีหยังแน่ อ่ะ พี่น้องเอ้ยเนาะ มีแต่ว่าคันซั่นกะสิได้เป็นมื้อใหม่พี่น้องเอ้ยเนาะ เดี๋ยวไปเบิ่งเครื่องข้างหลังก่อนพี่น้องเอ้ย เพราะว่าบิลลี่กะขนเครื่องมา คิดว่าน้องสิอยู่ เห็นเบาใจเพิ่นแชทหาอยู่พี่น้องเอ้ยเนาะ แต่ว่าบิลลี่กะพอดียังคาเวียก เห็นแล้วแชทบอกอยู่พี่น้องเอ้ยเนาะ ขอโทษเด้อพี่น้อง เสียงอยากแหบๆหน่อยนึง อากาศเปลี่ยนบิลลี่ก็บ่สบาย นี่เด้อพี่น้องเอ้ย เครื่องกันเนาะ ข้าวแน่ ปลากระป๋องแน่พี่น้องเอ้ยเนาะ มีแน่ ไข่แน่ แล้วก็โอ้ เฮาซื้อติบข้าวพร้อมได้นี่ ติบหนึ่งอยู่ในรถพี่น้องเอ้ย มีติบข้าวพร้อม ข้าวนี่ 50 กิโลพี่น้องเอ้ยเนาะ 50 กิโลได้ข้าวนี่ เป็น 100 กิโลทั้งหมดนี่ เพราะว่าน้องนี่เบิ่งทรงนี่อาจจะไปกวดหลังที่ว่าลูกเราคลอดออกมา ย่านมีผลกระทบอิหยังต่างๆนะพี่น้องเนาะ แต่ซึ่งพ่อกับแม่เราก็มาดูแลตลอด เดี๋ยวบิลลี่สิอธิบายเลยพี่น้องเอ้ยเนาะ มีเอฟซีหลายคนถามในเรื่องไม้ตัวนี้ เนี่ย ไม้อยู่ตารางเฮือนหลังนี้นี่ เฮือนหลังนี้นะเป็นเฮือนของ ลาวว่าเป็นของเอื้อยกับอ้ายบ่ แล้วพ่อน่ะอยู่นำ แต่ว่าไม้นี่ลาวว่าเป็นไม้เขาอ้ายลาว เขาอ้ายลาว บ่แม่นไม้เฒ่ากวางเนาะ ซึ่งเฒ่ากวางกับน้องตุ้มนะหากะแต่งงานกันได้บ่ดนพี่น้องเอ้ยเนาะ แล้วก็เลยว่าไปอยู่ตูบตัวนั้น อยู่ตูบตัวน้อยหั่นแหละพี่น้องเอ้ยเนาะ แต่ว่าบางคนก็เขาเจ้าเข้าใจว่าไม้ตัวเนี้ยเป็นไม้ของอากวาง ซึ่งบิลลี่ถามลาวแล้ว ลาวว่าบ่แม่นไม้ลาว ลาวว่าเป็นไม้ของเอื้อยกับอ้าย ซึ่งเขาเจ้าเอาไว้เฮ็ดเฮือนเขาเจ้าหลังใหม่เนาะ สิประมาณนั้นพี่น้องเอ้ย ซึ่งไม้นี่ครบเบิดเลยเด้นี่ นับตั้งแต่ไม้แป้น ไม้เส้น ไม้เสานี่ครบเบิดเลยนี่ สอง สี่ หก แปด 10 12 12 ต้นเสาเนาะ 12 ต้นนี่ถือว่าสร้างเฮือนได้หลังใหญ่เด้พี่น้องเอ้ยเนาะ ตีนเสาก็ สอง สี่ หก แปด 10 12 ซึ่งเครื่องอยู่นี่ครบเลย ยังขาดแต่ช่างกับค่าช่างกับพวกสังกะสี พวกเครื่องมือต่างๆ เนาะ แต่ว่านี่บ่แม่นของอากวางเด้พี่น้องเอ้ยเนาะ บ่พ่อเฒ่า ไม้นี่ไม้ไผอยู่ตารางนี่ ของอ้ายลาวบ่ เออ ของอากวางบ่แม่นบ่ บ่แม่น เออ มันอยู่ มันถูกต้องอยู่นำกันบ่ได้ อยู่นำกันบ่ได้ บ่ได้ มันบ่ถูก บ่ถืกกันบ่ ต้องอยู่เฮือนไผเฮือนมันบ่ เออ แม่น เออ มันก็สิ เวลาเจ็บเป็นแล้วเบิ่งแยงกัน เออ เวลาอยู่นำกันบ่ได้ เออ ฉะนั้นเราผิดกันยาก ผิดกันเถียงกันน่ะยากเนาะ นี่แหละฮะ มันมีเฮือนอยู่ อ๋อ ตัวนั้นแหละ ดินตัวนี้หา ดินตัวอยู่ลุ่มนี่หา เป็นดินเจ้าบ่ หรือดินไผ นี่ถ้าปลูกอันนี้แหละ ดินอ้ายบ่ ฮะ อ้าย ผู้อ้ายแล้วเจ้า เดี๋ยวว่าดินเฮานี่ ดินนี่เป็นดินเจ้าบ่ เออ ดินเฮานี่ และเจ้าของขึ้นสุดนี่นำเจ้าบ่ หรือว่านำไผ ก็มาลูกเฮาอ้ายผู้นแหละ ผู้อ้ายนะ เออ ผู้เจ้ามัน โอ้ แต่ว่าบ่ยาก คันมีลำตัง มีไม้ตัง คันสมมุติว่ามี FC เพิ่นแบบว่าเพิ่นช่วยให้ตั้งกระตูบตั้งหยังซี้นะ และดินนี่ฮะ เจ้ายกให้อากวางได้บ่ ส่วนหนึ่ง ได้ของมันน่ะ เออ แบ่งให้ลาวก็ได้แม่นบ่ ได้ โอ้ แบ่งให้อากวางก็ได้ บ่มีไม้ ติบ่มีไม้ อันนั้นแหละจะตั้งอยู่บ่อนไผบ่อนมัน ยืมก่อนบ่ได้บ่ ไม้อยู่ตารางนี่ ยืมอ้ายลาวก่อนบ่ได้บ่ จักแล้ว เฮาก็บ่ฮู้ เขาให้ยืมอยู่บ่ บ่แล้ว เฮาก็บ่ฮู้ ถามดูก่อน อ้ายเจ้าของไม้นี่ ลาวอยู่ในเฮือนนี่บ่ หรือว่าลาวไปอยู่ไส อยู่เฮือนนั่นแหละ เออ ผู้อยู่เฮือนนำกันนี่บ่ โอ้ ผู้นี้แหละพี่น้องเอ้ย มันจะบ่ให้แล้ว แต่เรา มันจะตั้งคือกัน ลาวก็อยากตั้งคือกัน เออ โอ้ โดย แต่ว่าเฮือนมันก็แล้วแหละ อยู่บ่ได้แล้ว คันลูกคิดไปดูมันเลย โอ้ สุดๆ แล้ว โอ้ นั่นน่ะเนาะ เออ โดย เออ คันบ่ยาก เพิ่นว่า คันแม่นว่าดินนี่ลาวว่าปันให้อากวางได้ ถือว่าปันให้เลยเด้เนาะ เออ ปัน เอาให้เลย เออ มันสุดเลย สุดเลย เออ แต่ว่าดินตัวนี้ฮะ ลูกเจ้าจักคนมีหุ้นส่วนอยู่เนี่ย สอง สองคนนึงบ่ มีไผแน่ ก็อากวางนั่น อากวางกับไผ กับอ้ายนะ อ้าย เอา ใส่อากวางว่ามีอ้ายน้องสามคน เออ มีแต่สองแหละ สองคนหรือสามคน สอง เอา มีสองบ่ มีแต่สองแหละ ชื่อแนวใดแน่ เนี่ย ละป้อม ละป้อมแม่นน่ะ ช่าง อาช่าง แล้วก็ไผอีก กับผู้หญิงนั่นผู้หนึ่ง อากุ้ม อากุ้ม แล้วก็ไผอีก อากวาง อากวาง หมดเท่านั้นแหละ สามอันนี้ สามคน แม่นแหละ สามคน บ่แม่นสองคนพ่อเฒ่า สามคน ลูกชายสอง ลูกชายสอง สอง อ้ายกับน้องน่ะ อ๋อ คนก็ไปสั่งหั่น โดย แต่ว่าผู้หญิงผู้หนึ่งกุ้ม โดย มันก็ได้ผัวแล้ว มันไปแล้ว มันอยู่เฮือนเฒ่าแล้ว อ๋อ โดย แต่ว่ามันจะได้เฮือนบ่มีไม้นั่น นี่แหละฮะ อุกใจนำมัน สามคนเนาะ เออ แต่ว่าคันมีไม้เลยตั้ง มันได้ก็ตั้งตามสมัครมัน ตามเราอยากได้ เออ โอ้ เออ เอาในนั่นแหละเนาะ เจ้า เออ โดย มาย่างมาเบิ่งดินก่อน นี่พี่น้อง ดินนี่สิเว้าละเอียดในนี่เลยซะ ดินของลาวอะ แต่คานี้ของพ่อลาวนี่ ไปพุ่นกกไม้ใหญ่ กกไม้ใหญ่นะแม่นของเจ้าบ่ เออ คานี้แหละ คาเบิ่งพี่บ่ เออ กกไม้ใหญ่อะบ่แม่นของเจ้าบ่ นี่แหละ ของเฮือนหลังนี้ เออ โอ้ ดินของเรานี่ คาเราปลูกต้นไม้นี่แหละวะ ลงไปนี่ ซึ่งเขตนี่แหละพี่น้องเอ้ย นั่นแหละ นี่แหละ FC หลายคนถามเข้ามาพี่น้องเนาะว่า เป็นหยังว่าไม้อยู่ตารางเขาเจ้าคือบ่เฮ็ด คือบ่เฮ็ดนำกันเลย คือบ่เฮ็ดเป็นเฮือนเป็นซานแล้วอยู่นำกันพี่น้องเอ้ย ก็คือเฮาเข้าใจแหละว่าบางคนนี่เนาะ เรื่องพี่น้องเนาะพี่น้องเอ้ยเนาะ เท่าที่บิลลี่ฮู้เนาะ คันว่าเว้าถูกหรือว่าเว้าผิด ตัวใดผิดพลาดน้องขอโทษนำหลายๆ เด้อ FC เนาะ เรื่องเฮือนเรื่องซานนี่เท่าที่บิลลี่เห็นนี่ มันมีคนส่วนหน่อยที่สิอยู่นำกันได้ เพราะว่าผู้ใดก็อยากสร้างเนื้อสร้างตัวเป็นของตัวเอง อยากมีของตัวเอง ซึ่งของตัวเองกับของน้องอะมันก็ต่างกันพี่น้องเอ้ยเนาะ หรือว่าของอ้าย ซึ่งของน้องก็คือของน้อง คือสมมุติว่ารถนี่เนาะ เป็นรถของอ้ายจั่งซี้นะ ซึ่งเฮาสิเอาไปคู่มื้อคู่เว็น คู่มื้อคู่เว็นนี่ก็บ่ได้พี่น้องเอ้ยเนาะ มันก็อยากมีของไผของมัน อย่างเช่นเฮือนซานเนาะ แม่นอยู่ว่าอยู่นำกันได้พี่น้องเอ้ยเนาะ บางเทื่ออ้ายน้องอยากเอาหมู่คู่มาเล่นจั่งซี้นะ หมู่คู่มาเล่นหลายก็ผิดใจกัน หรือว่าผู้นี้นอนข้างนี้เฮ็ดเสียงดังปุ้งๆ ปังๆ เปิดเพลง ผู้หนึ่งมักเปิดเพลง ผู้หนึ่งมักอยู่เงียบๆ มันอยู่นำกัน มันก็สิมีแนวผิดใจกัน ก็แม่นความลาวแหละพี่น้องเอ้ยเนาะ ซึ่งบิลลี่ก็มีแต่ว่าถามให้ FC เข้าใจพี่น้องเอ้ยเนาะ แต่ว่าผิดพลาดแนวใดก็ขอโทษหลายๆ ซึ่งคันแม่นอากวางลาวอันนี้ก็คือสิได้อยู่ภายนี่แหละพี่น้องเอ้ย เครื่องนี้แหละเนาะ แต่ว่าตอนนี้หั่นลาวบ่อยู่พี่น้องเอ้ยเนาะ ลาวไปโรงหมอกับบ่าวใจ ซึ่งบ่าวใจพาไปโรงหมอ บิลลี่นี่เข้ามา ออกมาแต่พุ้นนี่แต่เช้าไปซื้อเครื่อง ซื้อเครื่องแล้วก็พอดีแวะเข้ามาพี่น้องเอ้ย แวะเข้ามานี่ แวะเข้ามานี่พอดีเห็นบ่าวใจว่าสิพาน้องไปกวดเบิ่งเนาะ บิลลี่ก็เลยว่าเข้ามาตอนแลงๆ ซึ่งเข้ามาตอนแลงก็ยังบ่มา สงสัยคิดว่าน้องคือสิได้นอนอยู่โรงหมอบ่ ค่ำปานนี้ยังบ่มาเนาะ บางเทื่ออาจจะได้ใส่น้ำก๊อกน้ำเกลืออิหยังก็อาจจะใช้เวลาโดนพี่น้องเอ้ยเนาะ ก็มีแต่ว่าสำหรับคลิปนี้เนาะ บิลลี่ก็สิได้ขอจบคลิปเพียงส่ำนี้เนาะ น้องพ่อเฒ่าลาวออกมาเก็บอันนั้นแหละ เออ แล้วก็ดุได้พ่อเฒ่านี่ ลาวซานหั่นซานนี่ตลอด อ่ะ โอเคพี่น้องเนาะ เป็นจั่งใดก็ฝากกดไลค์กดแชร์แล้วกดติดตามผลงานของบิลลี่แหน่เด้อพี่น้องเนาะ ผิดพลาดประการใดขอโทษขออภัยนำหลายๆ เด้อ ถ้าหากว่าตัวใดช้าหรือว่าตัวใดบ่สะดวกพี่น้องเอ้ยเนาะ คือทางบิลลี่นี่ก็บางเทื่อบ่ได้เข้ามาเนาะพี่น้องเนาะ บ่ได้เข้ามาก็ขอโทษขออภัยนำหลายๆ เด้อพี่น้องเอ้ยเนาะ ก็อยากมาถ่ายคลิปให้ FC เบิ่งอยู่พี่น้องเอ้ยเนาะ แต่ว่าบางมื้อเนาะพี่น้องเอ้ยเนาะ คือแนวนี้แหละ อากาศมันเปลี่ยน เฮาบ่สบายก็เข้ามาบ่ได้พี่น้องเอ้ยเนาะ ก็พอดีมีทางบ่าวใจเด้ เพิ่นเข้ามาแทนพี่น้องเนาะ ก็เป็นจั่งใดฝากกดไลค์กดแชร์ให้เด้อพี่น้อง อย่าลืมติดตามคลิปต่อไปเด้อพี่น้องเนาะ บ่ฮู้ว่าจักโมงสิมา เดี๋ยวสิลองถ่าเบิ่งก่อนจักหน่อย คันว่าบ่มามื้อนี้ก็สิลองถามเบิ่งว่าเพิ่นอยู่จั่งใดเนาะ อาจจะนอนโรงหมอบ่ หรือว่าไปนอนบ้านแม่ลาว โอเคพี่น้อง สำบายดี บาย